హాయ్ అండి, నమస్తే. వెల్కమ్ టు ఫ్లవరీ ఛానల్. దిస్ ఈజ్ అరుణజ్యోతి. మీకు నేను చేసే ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. చూడండి, స్టార్టింగ్లో మనకి బేబీ మందారం కనిపించింది. ఇప్పుడు వైట్ మందారానికి 6 పూసాయండి. బేబీ మందారానికి అయితే 23 పూలు పూసాయి. ఈ వైట్ మందారం నేను పెట్టి 1 సంవత్సరంన్నర అవుతుంది. బేబీ మందారం ఒక 1 ఇయర్ అవుతుందండి. చూడండి, 23 పూసాయండి ఇవాళ. గంధం కలర్ అయితే ఒక 2 పూసాయి. చూడండి, అన్ని పూలు విచ్చుకొని ఎంత బాగున్నాయో. మీకు అప్పుడప్పుడు ఒక చిన్న స్పారో లాంటిది, పిచ్చుక లాంటిది పక్షి వస్తుందని చెప్పాను కదండి. అదిగోండి వీడియోలో చూడండి, బ్లూ కలర్ది అనమాట. చూడండి ఎంత బాగుందో. ఈ బేబీ మందారానికి పూలు ఎక్కువ ఉన్నాయి కదా, ఇక్కడిక్కడే ఒక పువ్వు వదిలేసి ఇంకో పువ్వుకి అలాగా తిరుగుతూ ఉంది ఇక్కడే. చూడండి, ఆ పక్షి కోసమే ఎక్కువ వీడియో తీశాను. చూడండి, మీకు చూపించాలని. అదిగోండి, ఇప్పుడు రెడ్ మందారం దగ్గరకు వచ్చింది. పెద్ద రెడ్ మందారానికి 2 పూసాయండి. మళ్ళీ బేబీ మందారం దగ్గరకు వచ్చేసింది. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. ఇదిగోండి, చిన్న మందారానికి ఒక 3 పూసాయండి. రెడ్ మందారం పక్కన గరుడ వర్ధనాలు 1, 2, 3. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.